గాలి జనార్దన్ రెడ్డి తిరిగి బీజేపీలో చేరారు. కళ్యాణ రాజ్య ప్రగతి పక్ష పార్టీని ఏర్పాటు చేసి ఇప్పుడు దాన్ని బీజేపీలో విలీనం చేస్తూ బీజేపీలో చేరారు. జనార్దన్ రెడ్డితో పాటు ఇతర నేతలంతా కూడా బీజేపీలో చేరారు. విజయేంద్ర నేతృత్వంలో పనిచేస్తామన్నారు గాలి జనార్దన్ రెడ్డి. బీజేపీలో చేరడం నా అదృష్టంగా భావిస్తున్నానని, బీజేపీ అనేది నా రక్తంలోనే ఉంది అని గాలి జనార్దన్ రెడ్డి వ్యాఖ్యానించారు. మూడోసారి అధికారం దక్కించుకోవాలని బీజేపీ లోక్సభ ఎన్నికల్లో పక్కా వ్యూహంతో అడుగులేస్తోంది. పలువురు ముఖ్య నేతలను పార్టీలో చేర్చుకుంటోంది. తాజాగా కర్ణాటక మాజీ మంత్రి కేఆర్పీపీ అధినేత గాలి జనార్దన్ రెడ్డి బీజేపీలో చేరారు. బెంగళూరులోని బీజేపీ రాష్ట్ర కార్యాలయంలో సీనియర్ నేత యడియూరప్ప, పార్టీ రాష్ట్ర అధ్యక్షుడు విజయేంద్ర సమక్షంలో కాషాయ కండువా కప్పుకున్నారు. తన పార్టీ కళ్యాణ రాజ్య ప్రగతి పక్షని బీజేపీలో విలీనం చేస్తున్నట్టు ప్రకటించారు. ఆయనతో పాటు పార్టీ నేతలంతా బీజేపీలో చేరారు. బీజేపీకి బయట నుంచి మద్దతు ప్రకటించడం కంటే పార్టీని విలీనం చేయడానికి నేతలంతా ఏకగ్రీవంగా తీర్మానం చేశారని గాలి జనార్దన్ రెడ్డి చెప్పారు. గాలి బీజేపీ అనేది తన రక్తంలో ఉందని, పార్టీలో సాధారణ కార్యకర్తగా పనిచేస్తా అన్నారు. మూడోసారి మోదీ ప్రధాని అయ్యేందుకు తమ వంతుగా కృషి చేస్తామని చెప్పారు జనార్దన్ రెడ్డి. ಭಾರತೀಯ ಜನತಾ ಪಕ್ಷದಲ್ಲಿ ವಿಲೀನಗೊಳಿಸೋದ್ರ ಮೂಲಕ ನಾನು ಮತ್ತು ನನ್ನ ಶ್ರೀಮತಿ ಮತ್ತು ನನ್ನ ಜೊತೆಯಲ್ಲಿ ನನ್ನ ಕಷ್ಟದ ದಿನಗಳಲ್ಲಿ ಹೆಜ್ಜೆಯಲ್ಲಿ ಹೆಜ್ಜೆ ಹಾಕಿ ನನಗೋಸ್ಕರ ನಿಂತಿರುವಂತ ಎಲ್ಲ ನನ್ನ ಕಲ್ಯಾಣ ರಾಜ್ಯ ಪ್ರಗತಿ ಪಕ್ಷದ ಎಲ್ಲ ಕಾರ್ಯಕರ್ತರು ದೇಶದ ಒಂದು ಸಮಗ್ರತೆಗೆ, ದೇಶದ ಸರ್ವತೋಮುಖ ಅಭಿವೃದ್ಧಿಗೆ, ಇಡೀ ವಿಶ್ವದಲ್ಲೇ ಭಾರತವನ್ನ ವಿಶ್ವಗುರು ಅಂತ ಹೇಳಿ ಆ ಒಂದು ಖ್ಯಾತಿಗೆ ಪಾತ್ರವಾಗುವಂತ ಒಂದು ನಿಟ್ಟಿನಲ್ಲಿ ಕೆಲಸ ಮಾಡಿರುವಂತ ಈ ದೇಶದ ನೆಚ್ಚಿನ ಪ್ರಧಾನಮಂತ್ರಿಗಳಾಗಿರುವ ಸನ್ಮಾನ್ಯ ಶ್ರೀ ನರೇಂದ್ರ ಮೋದಿಜಿ ಅವರಿಗೆ ಅವರ ಒಂದು ಕೈಯನ್ನ ಬಲಿಪಡಿಸುವಂತ ಒಂದು ವಿಚಾರದಲ್ಲಿ ಮತ್ತು ವಿಶೇಷವಾಗಿ ನಮ್ಮ ಕೇಂದ್ರ ಗೃಹ ಸಚಿವರಾಗಿರುವಂತಹ ಸನ್ಮಾನ್ಯ ಶ್ರೀ ಅಮಿತ್ ಶಾ ಜಿ ಅವರು ನನ್ನನ್ನ ಅವರು ದೆಹಲಿಗೆ ಆಹ್ವಾನಿಸಿ ಯಾವುದೇ ಕಾರಣಕ್ಕೂ ಕೂಡ ಬಾಹ್ಯ ಬೆಂಬಲ ಅನ್ನೋ ಪ್ರಶ್ನೆ ಬರೋದಿಲ್ಲ, ನೀವು ಭಾರತೀಯ ಜನತಾ ಪಕ್ಷದಲ್ಲೇ ರಾಜಕೀಯವಾಗಿ ಜನ್ಮ ತಾಳಿದಂತವರು, ರಾಜಕೀಯವಾಗಿ ನೀವು ಭಾರತೀಯ ಜನತಾ ಪಕ್ಷದಲ್ಲೇ ತಾವು ಬಂದು ಕೆಲಸ ಮಾಡಬೇಕು ಅಂತ ಹೇಳಿ ಅವರು ನನಗೆ ಏನು ಒಂದು ಪ್ರೀತಿಯಿಂದ ಆಹ್ವಾನ ಮಾಡಿದಾಗ ಅದನ್ನ ನಾನು ಅಂಗೀಕಾರ ಮಾಡಿ ಇವತ್ತು ಪಕ್ಷದಲ್ಲಿ ಸೇರ್ಪಡೆ ಆಗಿದ್ದು ನನ್ನ ಅದೃಷ್ಟ ಅಂತ ನಾನು ಭಾವಿಸ್ತಾ ಇದ್ದೀನಿ.